현대자동차 전기차 1호, 즉 현대자동차 최초의 전기차는 어떤 차일까요? 현대자동차의 첫 번째 양산형 전기차는 2010년 9월 공개 후 2011년 1월에 정식 출시한, 그리고 약 1년 남짓 생산한 현대 블루온입니다. 유럽 전략형 모델이자 경차인 i10의 1세대 후기 모델을 기반으로 개발된 블루온은 국내에 첫 번째 고속형 전기차로 16.4kWh 리튬이온 배터리를 탑재해서 1회 충전 주행거리는 144km이며 최고 시속은 130km입니다. 당시 관공서와 공공기관에만 공급을 했고, 일부 불화, 즉 정부나 공공기관이 민간인에게 넘겨주는 것을 합쳐도 그 판매량은 매우 적었습니다. 양산형 전기차는 블루온이 처음이지만 사실 개발 목적의 테스트 전기차는 이전부터 있었습니다. 1995년 현대자동차